ލޭ ދިނުމަކީ ހަގީގަތުގަ އަނެއް މި އިންސާނެއްގެ ހައިސިއްޔަތުން ފުރަތަމަ އަޅުގަނޑު ކޮންމެ މީހަކުވެސް ކުރަން ޖެހޭނެ ކަމެއް. އެއީ އަޅުގަނޑުމެންނަށް ލޭގެ ނިޢުމަތަކީ، އަޅުގަނޑުމެންނަށް ނިޢުމަތެއް ހަގީގަތުގަ މި މާތް ﷲ ދެއްވާފައި ވަރަށް ބޮޑު ނިޢުމަތެއް. ހަމަ އޭގެ ސޮދަގާތެއް އަޅުމެން ދީނީ ނަޒަރިއްޔާތަކުން ބަލާލާ ކަމަށް ވާނަމަ ވަރަށް ބޮޑު ސޮދަގާތެއް. އެހީތެރިކަން ބޭނުންވާ ވެފަ ފަރާތަކަށް އަޅުމެން ލޭ ދެވޭ ހާލަތެއްގަ ހުންނަ ކޮންމެ މީހަކުވެސް ކުރަން ލާޒިމް ކަމެއް. އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި އަޅުމެންގެ ފަރުދީ ޒިންމާއެއް އެއީ. އެއީ އަޅުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށްވެސް އެ ހާލަތަށް އަތުވެދާނެ. ލޭ ބޭނުންވެފަ ހުންނަ މީހަކު އެ ބޭނުންވާ ހާލަތަށް ދިޔައިމަ ނޫނިއްޔާކަށް އެކަން އިހުސާސެއް ނުކުރެވޭނެ. އެ ކިހާ މުހިއްމު އެއްޗެއްކަން. އަޅުމެން ސޮދަގާތެއް ގޮތަށް ކޮންމެ މީހަކުވެސް ކުރަން ޖެހޭ ފަރުލެއް ހަގީގަތުގައި އަޅުމެން ލޭފޮދެއް، މި ދަންނަވާހެން މި ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑަށްވެސް އެބަހުރި އަޑުއިވިފަ އުޒުރު ދައްކަން ވެއްޖިއްޔާ ކޮންމެ މީހަކުވެސް ވަރަށް ބައިވަރު އުޒުރު އޮންނާނެ ދެއްކޭނެ. ހަމަ ތިމަންނަ އަނެއް ވަކި ކުއްޖަކަށް ރިޒާވް ކޮށްފައޭ މީހުން ނޫނިއްޔާ ވަކި ކުއްޖަކަށޭ ދެން. އެ ކުއްޖާ ހެޔޮ ދެން 3-4 އަހަރު ވަންދެން ބޭނުމެއް ނުޖެހި އޮތަސް ނޫނިއްޔާ ނުގުޅާ ހުއްޓަސް އޭނަ 4 އަހަރު ވިޔަސް އެއްކަލަ ކުއްޖާއަށް ނޫނިއްޔާ ނުދޭން ހުންނަ ބައެއް މީހުން އެބަހުރި ނޫނިއްޔާ ވަކި ކުއްޖަކަށް ނޫނީ. އަޅުން ދަންނަވާލާނީ އެކަހަލަ ފަރާތްތަކަށް ވަކި ކުއްޖަކަށް ނޫނިއްޔާ ނުދޭން ނުހުންނާށޭ. ހަމަ ކޮންމެ މީހަކުވެސް އޭނަ 3 މަހުން 3 މަހުން ލޭ ދޭން އަމިއްލައަށް އިސްވެގެން ދާށޭ، މި ވޮލަންޓަރީ ބްލަޑް ޑޯނަ ގޮތަށް، ހޮސްޕިޓަލަކަށް ނޫނިއްޔާމު ތެލްސީމިއާ ސެންޓަރަށް އެންމެ ބޮޑަށް ލޭ ބޭނުން މި ވަނީ. މިސާލަކަށް ތެލްސީމިއާ ސެންޓަރަށް އެކަނި ބަލާލިޔަސް އަޅުމެން މި ހަމަ ވޮލަންޓަރީކޮށް އޭނަ މި ގޮއްސިކަމަށް ވާނަމަ ހަގީގަތުގަ އަނެއް ކޮންމެ ދުވަހަކު އެބަ އެތައް ކުދި ބަޔަކަށް ހަމަ ލޭ ބޭނުންވޭ އެތަނަށް. އެތަނުގަ ރެޖިސްޓަރ ކޮށްފަ ތިބޭ ކުދިންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމަކަށް ވާނެ އެ ކުދިންނަށް ވެސް. ދެން ހޮސްޕިޓަލަކަށް ގޮއްސިޔާމު ހޮސްޕިޓަލްތަކުގައި ހަމަ ޝެޑިއުލް ކޮށްގެން މި ހަމަ ކޮންމެ ދުވަހަކު އެތައް ސަރޖަރީތަކެއް އެބަ ހަދާ. މިސާލަކަށް މި އައިޖީއެމްއެޗް ސެންޓްރަލް ބްލަޑް ބޭންކް ދިޔަޔަސް ހަމަ އެހީތެރިކަމެއް އެ ފޯރުކޮށްދެވުނީ.